Rande. Rara, Yerali bakery bond today. A chapon by Yangali? My old birthday by ya. Auna by ya. Now the went vicious chapo. Your birthday by ya. Idiga. My old. Happy birthday, bro. Thank you, by ya. Hey, ye cake kavala select cheskora. Hey, birthday needy, nick natural cake. Ida, by ya, e cake one day. Friend of it, Ure, you haven't digene inch matava? Baya, happy birthday on Raymantara. Hey, what do? A pull under the birthday. I'll pet it, Baya. Idun Baya. Pet is Baya. Chalk under the plastic. Adi. Oh, so proper Baya. Idun Jay Mata. Hey, Aga, hungry. Cake catches Nangada. Hey, video petal. Video. Ready? Ready. Happy birthday to you. Happy birthday to you. Agra gavarendugu. Baya, idugo. Mi cake meer petiskon jagratha. Chakoda chela. Chakoda. Thank you, baya. Next year inka grand ga chedam. Baya, thank you, baya. Hey, randra. Hey, rara. Hey, vache samsaram lachcha kharchani inta kante grand ga chedam. Okay na? I'm very happy. Start music. No! Chapan Baya. Yenda Dirik Bagal Spina, good to pop outi. Good to papa. Adena, good to petty chutu mother pinta capes, untamadri petinta, unta, adoti. Bah, unta, gunta, sunta. Whoa. Baya, are the good to papukadu, yak puff hunter. Edo puffana, ye. Sara Okanesha. No, ఏన ఎట్లంది ఇది వేరేది దీనికి ఏమైంది బయ్యా చూడు మూసి పెట్టకుండా కాల్ చేసినారు లోపల దుమ్ము ఎంత ఉందో చూడు బయ్యా అది మూసి పెట్టన కవర్ కాదు బయ్యా ఎగ్ పఫ్ అంటే ఇంతే ఉంటది బయ్యా తినండి టేస్ట్ బాగుంటది సరే చట్నీ అన్నయ్య తింటా ఏం మాట్లాడుతున్నావురా బయ్యా నువ్వేం టిఫిన్ సెంటర్ రాలేదు బయ్యా చట్నీ రావడానికి ఇది బేకరీ చట్నీ ఎయిరు నో నాకు తెలియదు అనుకుంటా రోజు తింటా నేను గుడ్డు పప్పు Dan lagi di ter, orang ke paket lontong injudo, adi. Baya, adi tomato chutney yo, alan chutney yo kadu baya, sauce, ketchup pantar baya. Ketchup atau thumbsup atau vin na uti, ane ni kendu ko. Sare baya. Dugan baya, tenan. No, yen na ini? Ini sauce lo talam pingan jelah orang teremu. Malah ya main tu bayar. Di dalam artham gudeh mandi, nama kita artham nuh dinas nawal, ekpo tu kor artham gudeh betinda. Wah, artham tu bina power. Biar fancy kor tu kuchado, lapo tu bakery kuchado. Bayar, ini biryani hotel kadu bayar. Purt gudeh taniki, bakery kada, ekpo flow sagang gudeh perataru. Yerca oleh yerca cina da. Nik purt gudeh kawal ante, rondo puff dis kuni, rondo gudeh attack jas kuni tinu, okay na? సరే ఆం ఆహ వాలే నో ఒన్న ఆ ఎంతంది లెక్క 20 రూపాయలు అమ్మా 20 రూపాయలేనా ఇస్తా ఉండు ఆ ఇదేం బా 10 రూపాయలు ఇచ్చా No, నన్ను మోసం చేద్దాం అనుకుంటావా నువ్వు ఇచ్చింది అర్థం గుడ్డే అందుకే అర్థం లెక్క ఇచ్చినా నాన్ పాంగోయి ఏం చేస్తున్నారు టేస్ట్ చేస్తున్నా మేడం అన్నిలగ టేస్ట్ చేస్తారా లేదు మేడం సరే Okay, egg for fork curry for fork chicken burger. Okay, madam. Excuse me. Ah, chappan, madam. Anni val chesne le da oil petti ninnati amtunara. Madam, quality vishayamlo me assal compromise avam madam. Porapatna gana migilte ai ratre padastam gaane malla next day oven lo petti assal amma madam. Enni ee roju poddine fresh ga tayar chesam madam. Sare, aa moodu parcel kattandi. Okay, madam.
ఇదిగోండి మేడం. కిచప్ చేశారా? ఆ 3 కిచప్ చేశారు మేడం. ఇక్కడ తింటే ఎన్ని? అన్లిమిటెడ్ మేడం. మరి పార్సల్ కి? ఓకే మేడం. ఇదిగోండి మేడం. ఇంకా టెస్ట్ చేయడం అవ్వలేదా? ఆర్డర్ క్యాన్సిల్. అదేంటి మేడం? నీకు అవసరమా? ఓకే మేడం. ఈ క్యాండిడేట్ మనకు అర్థం కాదు. అమ్మయ్య, ఇవాళ మ్యాగీకి కచ్చప్ దొరికేసాయి. భయ వెజ్ బాఫ్ ఉందా? ఆ ఉంది భయ. ఒకటి ఇవ్వండి. ఇదిగోండి సాసు. థ్యాంక్ యూ. బాగుందానా భయ్యా? వెజ్ పఫ్ తో పాటు మా దగ్గర చికెన్ రోల్ ఉంది భయ్యా, అది టేస్ట్ చేస్తే మామూలు ఉండదు భయ్యా. మీ ఇష్టమే. ఓకే భయ్యా. సాసు ఇందాక మీ దగ్గర ఉంది భయ్యా. అక్కడే ఉందా? భయ్యా భయ్యా, మా దగ్గర చికెన్ బర్గర్ చాలా స్పెషల్ భయ్యా, అది కూడా ఒక్కసారి. మీ ఇష్టమే. సోపరం చూస్తేనే నోరు ఊరిపోతుంది. అదిరిపోయింది భయ్యా. బిల్ ఎంత భయ్యా? ఆ బిల్లా భయ్యా, చికెన్ బర్గరు, చికెన్ రోలు, వెజ్ పఫ్ఫు, చికెన్ శాండ్విచ్ మొత్తం కలుపుకుంటే 250 రూపాయలు అయింది భయ్యా. వెజ్ పఫ్ ఎంత ఫస్ట్ అడిగాను కదా. వెజ్ పఫ్ ఎంత భయ్యా? చీప్, 20 రూపీస్. 20 రూపాయలు డెడ్ చీప్ భయ్యా. 20 రూపీస్ అయిపోయింది భయ్యా. అది మొత్తం 250 రూపీస్ భయ్యా. మీరు మర్చిపోయి 20 రూపీస్ చేశారనుకుంటా. ఇప్పుడు నేను వచ్చినప్పుడు ఏం అడిగాను? వెజ్ పఫ్. వాటితో పాటు మీరేమిచ్చారు? చికెన్ రోలు, చికెన్ పఫ్, చికెన్ శాండ్విచ్ ఇచ్చా భయ్యా. అవన్నీ నేను అడిగానా? ఇప్పుడు మనం ఒకరి ఇంటికి వెళ్ళినప్పుడు వాళ్ళు భోంచేయండి అంటారు. వాళ్ళు ఏమనుకుంటారు అని మొహమాటానికి మనం తింటాం చూడు. అలాగే నువ్వు ఇచ్చినప్పుడు నువ్వేమనుకుంటావు ఏమో అని మొహమాటానికి తిన్నానమాట. అయ్యా టిప్పు, నీ టేస్ట్ అదిరిపోయాయి. నీ బొందరా, నీ బొంద టిప్పు 10 రూపాయలు. మొహమాటానికి పోయి కడుపు తెచ్చుకోవటం అంటే ఏదో అనుకున్నా. ఏదైనా అంతేగా అంతేగా. భయ్యా చెప్పండి. భయ్యా నా గర్ల్ ఫ్రెండ్ బర్త్డే భయ్యా. మేము లవ్ చేసుకున్న తర్వాత దాని ఫస్ట్ బర్త్డే ఇదే భయ్యా. అసలు దాని లైఫ్లో ఈ బర్త్డే గుర్తుండిపోవాలి. మురళీగడు ఏం చేశారా దాని బర్త్డే అని చెప్పుకోవాలి. అలాంటి కేక్ ఏదైనా ఉంటే చెప్పయ్యా. అయితే గర్ల్ ఫ్రెండ్ బర్త్డే అంటున్నావు కాబట్టి బార్బీ కేక్ తీసుకో భయ్యా. అమ్మాయిలందరికీ బార్బీ అంటే చాలా ఇష్టం భయ్యా. బార్బీ కేక్ తీసుకోండి. నిజంగా బాగుంటుందా? సూపర్ ఉంటుంది భయ్యా. అదే పార్సల్ చేయ భయ్యా. భయ్యా నేను నమ్మలేను భయ్యా, టేస్ట్ కోసం కొంచెం బెటరా? టేస్ట్ అంటే భయ్యా బార్బీ కేక్ అంటే తయారు చేయాలి, కానీ అలాంటిది ఇంకో టేస్ట్ ఇస్తా భయ్యా. పర్లేదు భయ్యా. ఇదిగోండి భయ్యా, సేమ్ టేస్ట్ ఉంటుంది. సూపర్, ప్యాక్ చేసేయ్. ఆ బార్బీ క్యాప్ ఒకటి, బర్త్డే క్యాప్ ఒక నిమిషం. భలేగుంది భయ్యా. ఇది ఒకటి ప్యాక్ చేయండి. కేక్ రెడీ, క్యాప్ రెడీ, క్యాండిల్స్ అంటే మీరు ఇస్తారు. ఏదో మిస్ అయిందే. స్ప్రే, స్నో స్ప్రే, అది అది భయ్యా, అది ఒకటి తీసుకురండి భయ్యా. నా మీద కొట్టావేంటి భయ్యా? అంటే కేక్ మొత్తం టేస్ట్ చేశా, ఇది కానీ పనిచేస్తుందో లేదని చెక్ చేశా. పిచ్చడు గురించి వెంటనే కానీ లైవ్ లో ఇదే చూడు. సరే భయ్యా, అది కొత్తది ఇస్తాను. వద్దులే భయ్యా, మళ్ళీ మీరు కొత్తది ఇస్తారు, నేను చెక్ చేస్తాను, మళ్ళీ ప్రాబ్లం. ఇదే ప్యాక్ చేయి. ఓకేనా? ఐ వెరీ హ్యాపీ. స్టార్ట్ బీసింగ్.
చిన్న పొద్దు పొద్దుగా పట్టుకోబోతున్నావయ్యా. మన వైరలీ టీం కోసము ఒక కిరాక పార్టీ ప్లాన్ చేశా. హైదరాబాద్ కొంచెం దూరంగా తుఫాన్ల తూప్రాన్ దగ్గరికి దూసుకెళ్దాం బ్రో.